엉덩이 같기도 하고 엉덩이 같기도 하고 웅이가 나타났어요. 데미지 주면 안 돼. 자, 또. 그럼 다른 사람이 뭐뭐잖아. 따라한다. 소다벼 해봐. 이렇게. 하나, 둘, 아빠 이거 봐? 나는 그냥 눈 감고 할 수 있어. 쟤 눈 눈 감고 할수 있어, 감고예요. 해봐. 이쪽 좀 이쪽으로 와, 이쪽으로. 여기서 뭐야, 뭐야? 어? 뭐야, 진흙? 뭐야, 뭐야? 뭐야, 진흙? 똥똥. 응가. 아, 저걸 치워야지. 요즘엔 치워야 되는데. 그래. 하지 마. 신발에 냄새나. 이진서. 이진서. 진서야 똥 밟아봐. 진서야 똥 밟아. 아이. 어머. 여기 바닷물에 빠뜨려봐. 아니, 조약돌을 던지긴 하는데 또. 그러니까. 똥 던지긴 또 처음이네요. 안 보이면 불안해요, 그렇죠? 불안해. 경찰 오토바이야. 나쁜 사람 오토바이야. 사고가 나는 세차. 어디가? 누나 아기 차가? 사고. 형아 있는데. 빠졌다. 저리 가. 진서 빨리 가. 저리. 갈? 아이고. 어이구. 박아버려. 오. 아이고. 형한테. 오, 왜? 정 위협이잖아. 그러니까 약간 형한테. 왜 그러지? 오. 어이구. 도연아 비켜. 뭐가 비켜라. 도연아 여기 왼쪽으로 가봐. 됐다. 아이고. 오. 오. 타고 있던 사람이 아이고, 얼마나 첫째는 무서울까? 왜 그런지. 아이고, 아이고. 왜 저럴까? 어. 설마. 빨리? 오. 찾아오는 거. 아이고. 눈매가. 아이고, 아이고. 혹시 저런 모습을 본 적이 있으세요? 잘 못 봤어요. 그렇죠. 네. 부모님 안 계실 때. 떨어져 계시니까 더 네. 못 보셨겠지. 둘째가 먼저 공격성을 보이는 경우는 잘 없거든요. 네. 근데 집에 또 집요하게 약간 계속 계속 공격하니까. 저는 뭐 공격을 넘어서 괴롭히는 그러니까요. 수준인데 좀 여쭙기 조심스럽지만 약간 좀 형을 좀 무시하는 것도 있나요? 네, 뭐 인간은
잘 교육되어지고, 그러니까 가정교육이나 또 사회나 학교에서 잘 교육을 받아서 교육이 되어져야 동물적인 어떤 본성을 좀 누르고, 그러니까 인간답게 커나가죠. 그러니까 누구나 우리 마음 안에 있는 그런 인간의 아주 본능적인 부분을 잘 다듬고 하는 건 필요하거든요. 근데 그것 중에 하나가 약자를 어떻게 대하느냐 하는 거예요. 그러니까 인간이 아주 어린아이부터 배워지지 않으면 약자를 공격하기 쉬워요. 물론 옳지 않아요. 그러면 안 돼요. 그래서 우리 교육이 되게 중요하다고 보는 건데요. 그래서 둘째한테는 형이 약자인 것 같아요. 네, 그러니까 이제 점점 더 본인이 할 줄 아는 게 많아질수록 세지겠다. 네, 형이 좀 못하는 게 눈에 보이면서 이제 이걸 잘 배우지 않으면 만만해 보이는 거죠, 형이. 지금 이런 상황은 매우 소극적인 형태라고도 하는데요. 수동 공격이라고 해요. 공격을 하는데 대놓고 괴롭히는 건 자기도 그건 좀 안 될 것 같아요, 형은. 그러니까 이제 누가 봐도 약간 헷갈리게 노는 거야? 뭐 하는 거야? 하게 그 서커스 줄처럼 아슬아슬한 줄을 타면서 눈치를 살살 보면서 약간 공격적인 거를 표현을 하는 것 같아요. 그래서 수동 공격이라고 제가 표현을 한 거고요. 네, 그러면 얘가 왜 그러는지 정말 좀 제대로 파악을 해봐야 될 필요는 있다고 봅니다. 무슨 소리지? 어머. 아, 도연이가 했어. 도연이 강아지였네. 자, 서우 이제 서우가 헹구고. 아이고. 접고 하는 거 잘 봐야지. 소가 이제 혼자 접을 수 있어야지. 요 끝을 봐, 소야. 여기가 여기 중심 넘어서 가서 이렇게 또 한번 접고 세모접기. 세모접기. 오. 왜 갑자기? 세모접기. 나도 방석적기 잘하지? 도현이 방석기 잘하더라. 오, 잘했어요. 이렇게. 뒤집어서 이렇게 뒤집어서 또 한 번 더 하는 거야. 아이나. 코 접었지? 뭐 배트맨 가면 그려줘. 코를 어디선가 가사 이렇게 해서. 배트맨 소리가 배트맨. 보통 이렇게 한 소리 하는데 형이. 오. 어머. 아, 이거 제일 오. 어머. 오, 무섭네. 얘 날라갔다. 내가 배트맨 잡았어. 어디? 여기 안에 타 있어. 왜 싫어? 그래 싫어. 그럼 뭐 좋아? 그만 잡아. 처음 본. 오빠 서열이 바뀐 것 같은데. 뜰과니 똥싸니 뜰간에 똥싸니 그렇게 아니야. 뜰간에 똥싸니 그렇게 아니야. 어이구. 아니 여기 뭐가 치니까 이렇게 됐잖아. 어디? 진서야, 뜰. 왜 형아가 뭐 잘못했어? 응. 왜? 어머. 방석 접기 했지? 네. 같은 방향으로 하고 잘 봐, 집중. 네. 어머 세상에. 둘째한테 또. 어머. 같은 방향으로 하고 잘 봐, 집중. 네. 도현 왜 울어? 야! 어머. 야. 야!
도현아 왜 그래? 왜 그래? 아이고. 너무 서러워. 둘째는 진짜 억울하겠다. 집에서랑 표정이 또 되게 다르네요. 와 같이 놀자. 약간 혼자 있네. 주머니에 계속 손을 넣고 있어. 어머. 이제 나는 딴거 갖고 왔어. 피하네. 이등병 삼각창 이등병 삼각창 어머. 왜 갑자기? 이등병 삼각창 이등병 삼각창 엉덩이 가기도 하고 엉덩이 가기도 하고 근데 처음 봤어요. 두 분 얼굴에 또 수심이 가득해지셨어요. 형아가 네. 첫째가 하는 거를 쫓아하는 거. 쫓아하는 게 보였어요. 예. 그래서 이등변 삼각형 같은 경우 첫째가 그 도형에 대해서 관심이 많아서 저희가 잘 모르는 도형 이름도 다 알아요. 근데 네. 그 이등변 삼각형을 도현이가 유치원 가서 혼자 저렇게 외우고 다니는 게 굉장히 의외였어요. 그래서 첫째를 집에서 저렇게까지 따라하지 않았는데 왜 유치원에서 따라할까? 그게 굉장히 좀 의외였어요. 네. 왕가는 곳에 무지개가 나타났어요. 내게 지저분한 자, 또 그럼 다른 사람이 뭐거잖아. 무지개가 나타났어요. 나 레전드 블레이드 잡을 수 있어. 그래? 이따 내가 밥 먹고 접어볼까? 세모접기, 삼각접기, 삼각접기, 삼각접기. 토끼기 잡아서 당겨. 그리고 또 토끼기 당겨. 요렇게 아이스크림 잡기. 또 아이스크림 잡기. 또 아이스크림 잡기. 자기 관심사만 계속 얘기하고 있어. 혼자 종이만 적고 있고. 어허, 네. 유치원 생활 처음 보셨죠? 처음 봤어요. 성향이 좀 소극적이고 이렇게 친구들하고 적극적으로 못 논다는 거는 선생님하고 중간중간 상담해서 알고는 있었는데 이 정도일 줄은 몰랐어요. 이렇게까지 못 놀 줄 몰랐어요. 첫째는 사회성 발달에 선천적인 어려움이 있는 거라면 누구의 탓도 아니고 그냥 왜 그런지 모르지만 이제 그런 어려움을 가지고 태어난 거라면 둘째는 첫째와는 분명하게 구별되지만 어떻게 보면 지금 현재 결과적으로는 둘째 또한
사회성 발달에 좀 어려움이 있다라고 보는 거예요. 그러니까 이 아이는 왜 그럴까 하는 거를 잘 우리가 이해하고 파악을 해야 될 것 같아요. 일단 보통 2살 터울이면 굉장히 많이 따라하거든요, 형을. 네. 형이 노는 것도 따라하고 놀 때 하는 말도 그대로 배워서 하고 형 친구들 놀 때 이렇게 보면서 따라하고 그러는데 어색할 때 형이 내는 소리가 있거든요. 왜냐하면 자폐 스펙트럼 아이들이 굉장히 당황스럽고 어색할 때 내는 의미 없는 소리들이 있어요. 이게 상동행동이라고도 하는데요. 본인도 어색할 때 그런 소리를 내지 않는 다른 방법을 배우기보다는 본인도 교실에 싹 들어갔는데 좀 어색해. 그럴 때 이제 그 소리가 싹 나오는 거죠. 일종의 뭐 따라하기, 미러링이라고도 하는데. 근데 왜 코끼리 이거예요? 안녕 코끼리. 아하, 둘째구나. 순둥이. 금쪽이는 뭘 제일 좋아해? 요즘 고민이 있어? 엄마 아빠가 안 놀아줄 때 바빠서 안 놀아주는 것 같아요. 깜당색. 됐어. 자, 도현이 스스로 하는 거 보여줘봐. 그래 이게 중간에 껴 있으면 형이랑 노는 건 어때? 서우 형아도 말이 많이 통하고 싶은데 말을 안 통해요. 아이. 그래서 외로워요. 금쪽이 혼자 많이 힘들었겠다. 엄마 아빠도 힘드니까 저도 참을 거예요. 벌써 저런 말을 알나요? 엄마가 해야지 누가 해 진짜. 엄마, 조금 안방에 가서 좀 쉬어. 좀 누울자. 세상에 저런 말도 하는구나. 6살인데. 천사
같은 아이네요, 정말. 금쪽이는 아빠가 보고 싶지 않아? 아빠는 맨날 서울 가서 내 밤 자고 와요. 맨날 아빠는 KTX 타고 와요. 아빠가 기차 타고 와서 좋아요. 어제 기차 여행했는데 그거 타고 막 동대구역도 가봤어. 그거 타고. 이기창 서울로 도착했어. 아, 드디어 저기 오는구나. 기차가 저기서 오고 있네. 지금 출발했어. 도착. 도현아, 스카 5번하고 1번. 아빠 1번. 5번하고 1번. 제가 그래서 기차 좋아해요. 기차를 좋아하는 이유가 아빠를 데려다주는 기차니까. 아, 세상에. 아빠한테 하고 싶은 말 있어? 엄마가 한숨 쉴 때야. 힘들어 보여요. 너무 불쌍한 것 같아. 아빠가 있었으면 좋겠어. 아, 아, 세상에. 그냥 엄마 마음을 대변해 주는데. 네. 아유, 아빠에 대한 생각을 참 많이 했네요, 우리 금쪽이가. 금쪽이 속마음 들어보시니까 어떠세요? 저는 집사람이 있는 것만 해도 그러니 너무 존재만으로도. 고맙거든요. 네. 너무 고맙고 사실은 우리 아이들한테 최고의 선물이자 최고의 육아는 집사람을 행복하게 해주는 게 제일 최고의 육아라고 생각하거든요. 제가 그런 부분을 또 많이 못해줘서 미안하고 앞으로